އަދި އަޅުގަނޑުމެންގެ މި ޖަލްސާ މިގޮތަށް ކުރިޔަށްދާތީ އަޅުގަނޑުމެން ވަރަށް އުފާކުރަމު. އެހެންނަމަވެސް، ވަރަށް ހިތާމަޔާއެއްކޮށް ދަންނަވަން ޖެހެނީ، އައްޑޫ އަތޮޅުގަ މިވަގުތު ހިނގަމުންދާ އެންމެ ފޯރިގަދަ ހަރަކާތެއްކަމަށް ވަނީ، އެކި އެކި ގޮފިގޮފީގެ ރައީސުން ހައްޔަރުކުރުން. އެކި އެކި ގޮފިގޮފީގެ ރައީސުން ހައްޔަރުކުރުން. ދެން އަޅުގަނޑަށް އަހާލެވުނީ ވަގުތުން ފޯނު ކޮށްލި ދެންމެ އަހާލެވުނީ އަޅުގަނޑުމެންގެ ރައީސަކު ހައްޔަރު ކުރިހޭ؟ ވިދާޅުވި އަދި އެވަރު ސާފު ނުވެގެންނޭ މި އުޅެނީ. މި ވީ ގޮތަކީ ޕާޓީއެއްގެ ޖަލްސާ ބޭއްވުމަށް ދަތިކުރީ. ރަނގަޅުވެއްޖެ އެމީހުން ކުރީ ކަމަށޭ ވާނީ. އެ ކުރީއޭ ބުނީމަ ކުރީ ކަމަކަށް ނުވާނެ. ދެން އަނެއްކާ އެހެން ޚަބަރެއް ހަމަ އެއާއެއްކޮށް ލިބިއްޖެ ދެންމެ. އެހެން ޖަލްސާއަކަށް މީހުން ހާޒިރެއް ނުވޭ، ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި އޮތީ. ގިނަ ބޭފުޅުން ވަޑައިގެން ވަނީ، މި ގިނަ ބޭފުޅުން ވަޑައިގެން ވަނީ މި ޗުއްޓީ ދުވަސްވަރު ވީމަ ޗުއްޓީއަށޯ. އެހެންވެގެންނޯ ހާޒިރު ނުވަނީ. ދެން މިރޭގެ ޖަލްސާ، ރޭގެ ޖަލްސާއެއް ބާތިލްވެގެން މިރޭގެ ޖަލްސާއެއް އައްޑޫ ކުރިޔަށް ގެންދިއުމަށްޓަކާ ސިފައިން ދިޔަ ވަރަށް ގިނައިން. ފުލުހުން، މާފު ކުރައްވާ، ސިފައިންނެއް ނޫން، ފުލުހުން. ފުލުހުން ގޮސްގެން ވެސް ވީގޮތަކީ މި ޖަލްސާ ކުރިޔަށް ނުދިޔަ ކަމަށް ވަނީ. އަޅުގަނޑުމެން ވަރަށް އެކަމާ ހިތާމަ ކުރަން. އެހެންނަމަވެސް ގޯސް ކަމެއް ކޮށްފިއްޔާ ވާނީ ގޯސް ބަޔަކު ގޯސް ކަމެއް ކުރީ ކަމަށް، އެހެން ނޫންތޯ؟ ކޮންމެޔަސް އަނެއްކާވެސް ގަވާއިދަށް ޖެހިލާނަން. އާދެ، ގަވާއިދެއް ރާއްޖޭގަ ހިންގަން ކިހާ ވަރަކަށްބާއޭ މިއަދު މިވަގުތު މިއޮތް މުސްކުޅި ސަރުކާރަށް ކުޅަދާނައޭ އަޅުގަނޑު ހިތަށް އަރަނީ. އާދެ، މައުމޫނު ޢަބްދުލް ޤައްޔޫމަށް ވެރިކަމަށް އެރި ދުވަސްވަރު އެންމެ ވަރުގަދަ ދެކެވުނު އެއްވާހަކަޔަކީ، މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ބަނގުރާ ވިއްކުމާ، މަސްތުވާތަކެތި ގެންގުޅުމާ، އޫރުމަސް ވިއްކުމަކީ ޙަރާމް ކަމެކޭ. އަދި ކުރެވިގެން ވެސް ވާނެ ކަމެއް ނޫނޭ. އެއަށްފަހު ހެދުނު ޤާނޫނާ ގަވާއިދުތަކުގަ އެކަން ލިޔެވިފައިވެސް ވޭ. ބާތިލެއް ވެސް ނުކުރައްވާ. 10,000 މީހުންގެ އާބާދީއެއް އުޅޭ ފުވައްމުލަކުގަ ގާތްގަނޑަކަށް އޭގެ 4% ބޮޑެތި މީހުންގެ ގޮތުގަ، ވިސްނުންތެރިންގެ ގޮތުގަ އުޅޭ އާބާދީއެއްގަ 5% މީހުންގެ ސިޓީއަކަށް ބަނގުރަލާ އޫރުމަސް ވިއްކޭ ފަދަ އިމާރާތެއް އެޅުން މަނާކުރަން ސިޓީ ފޮނުވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ ޔޫރަޕްގެ މޮޅު ފަރަންޖީން އާސް، އެންމެ ދެތިން މީހުންގެ ޓީމުން އާސް، ރާއްޖޭގެ 1% މީހުން ވެސް ނުހިމެނޭ ގޮތުން ކުރެވޭ ދިރާސާތަކުން މިއޮއް ފަތުރަނީ ކޮންފަދަ ކަމެއްބާވޭ؟ ބޮޑު ބަޔަކު އެދޭ ކަމެއް ނުހުއްޓުވާ، މަދު މީސްކޮޅެއް އެދޭ ކަމެއް ފަތުރަނީ ދިމާ ދައްކާ ވާހަކަ ދެކޮޅު ދިމައެއް ނުވޭ. އެއީ މި ކޯޗެއްހޭ މި ދިރާސާއަކީ؟ މީ ކުޅޭ ކުޅިގަނޑެއް ނޫންބާވޭ ޖީބަށްދާ ފައިސާތަކަކަށްޓަކާ. އާދެ، ހަމަ އެހެންމެ އަޅުގަނޑު މީގެ ކުރިން ހަތަރުވަނަ ޖަލްސާއަށޭ ހަނދާންވަނީ، އަޅުގަނޑު ހުށަހެޅި ވާހަކައެއް މި ރާއްޖޭގެ ތައުލީމީ ކަންތައްތަކުގަ އިސްރާފު ކުރާ މިންވަރު. އާދެ، ވަރަށް ފަހު ޖަލްސާއެއްގަ އަޅުގަނޑު ބުނެފަ އޮންނާނެ މަސްވެރިން ތަރައްގީ ކުރަން ގެނެސް މި ހަދާތަކީ އިނގިރޭސި ބަހެއް ކިޔަވައިދޭނެ. އެ ކަނޑުގަ އުޅޭ މަސް، އިނގިރޭސި ބަސް ނޭނގެންޏާ މަސް އަވައެއް ނުލާ. އެހެންވީމަ މިކަން މިކުރަނީ. އެހެން ނޫންބާވޭ؟ މިހާރު މި ސުނާމީގެ ސަބަބުން ގެއްލުން ލިބިފަ ވާއިރު، ދިވެހި ދައުލަތުން އަނެއްކާވެސް ޅައެއްޗެއް އަޅައިފި. އެއީ، ރާއްޖެތެރެއިން ޝައުގީ ހުންނެވިއިރުގަ، މިނިސްޓަރުކަމަށް ހުންނެވިއިރު ކުއްލިއަކަށް ހުއްޓަވާލައްވަން ކުރެއްވި މަސައްކަތެއް ބޭކާރު ޚަރަދުތޯއަށް ބޭކާރު ތައުލީމެއް ބަޔަކަށް ދިނުން. މިސާލަކަށް އިނގިރޭސި ކިޔަވައިދޭ، އިނގިރޭސި ބަހުގެ އިލްމުން ތަރައްގީ ކުރަން ރަނގަޅު އިނގިރޭސި ކިޔަވައިދޭ މީހުން. އިސްލާމް ކިޔަވައިދޭ މީހުންނަށް އިސްލާމީ އިލްމު ދޭންވީ. ދިވެހި ކިޔަވައިދޭ މީހުންނަށް ދިވެހި އިލްމު. އެހެނެއް ނޫން މި ހަދަނީ. ދިވެހި ބަސް ކިޔަވައިދޭ މީހުންގެ ފެންވަރު މަތިކުރަން ގެނެސް ކިޔަވައިދެނީ ސައިންސް. ކިޔަވައިދޭ ފޮނުވީމަ ކޮން ކަމެއްތޯ ކުދިންނަށް ތަރައްގީ ވަނީ؟ އެކަން ޝައުގީ ހުއްޓުވާލައްވާފަ އަލުން ޕްލޭން ކުރަން އެންގެވި. އަނެއްކާ އަޅުގަނޑުމެންގެ މިއަދު މިނިސްޓަރު ޒާހީ އަރުވާފަ ހަމަ އެއްކަލަ ކުޅިގަނޑު އަނެއްކާ ކުޅެން ފަށައިފި. ކިހިނެއްބާއޭ މި ހަދަނީ؟ މި ވާގޮތް އަސްލު އަޅުގަނޑަށް ކިޔާދޭން ވަރަށް ގިނަ ވަގުތު ބޭނުންވޭ. ޕްރޮޖެކްޓޭ ކިޔާ އެއްޗެއް ނެރޭނެ، މީހަކާ ހަވާލުކުރާނެ، އެ މީހާގެ ޖީބަށް އެ ދާނީ ބޮޑަށް ރޯލް ކުރި ވަރަކަށް. އެހެންވެ ރޯލް ކުރުމުގެ ފުރުސަތު ދޭންވެގެން އަލުން މި މަޅި ޖަހައިގެން އެބަތިބި 34 ޓީޗަރުން ގެނެސްފަ. ދަންނަވަންތޯ، މިކަހަލަ ބޭކާރު އިޤްތިޞާދީ ވަޅުގަނޑު ވެއްޓުވަން ބޭކާރު ޚަރަދުތައްކޮށް، ބޭކާރު އަޑުތައް އިއްވައި އަޅުގަނޑުމެންގެ ލޮލުގަ ހަނދު އެބަ އަޅުވާ. ތަރިއެކޭ ނުބުނާނަ، ހަނދުނެކޭވެސް ނުބުނާނަ. އެއްކަލަ ހަސަން ހަމީދު ވިދާޅުވާ ހަނދު. ތިބޭފުޅުންނާ މުޚާޠަބުކޮށް މިފަހަރު ވާހަކަފުޅު